2018年9月16日、日の礼拝を始めたいと思います。イエス・キリストの牧師、神はすぐに起こるべきことをしもべたちに示すため、これをキリストに与えられた。そしてキリストは御使いを使わして、これをしもべヨハネに告げられた。共に賛美しましょう。新韓日3章歌31番。共に、主の祈りをしたいと思います。天にまします。我らの父よ、願わくは皆を崇めらせるため、御国を光らせたまえ、御心の天になるごとく、地にもなさせたまえ、我々の日常を今日も与えたまえ、我々に罪を犯す者を我らが許すごとく、我らの罪を許したまえ、我らを試みに合わせず、悪より救い出したまえ。国と力と栄は限りなく汝のものながらに。我々を対応して、新井咲子長老が祈りをしていただきます。お祈りします。生きて働く主を感謝いたします。 살아계신 역사하시는 하나님께 감사드립니다. あなたは生ける神の御子キリストです。 주는 살아계신 하나님의 아들이십니다. そのように告白したペテロのように復活の主に今週たくさん会うことができたことを心から感謝いたします。 이렇게 부활하신 그리스도를 만날 수 있게 해주신 것에 감사드립니다.
癒しサミットという決断という元旦のメッセージをつかんで 치유 서밋이라는 원단의 메시지를 붙잡고 歩いてきました。 살아왔습니다. レムナント世界大会においては 세계 레몬트 대회에서는 カバナント、ビジョン、ドリーム、イメージ、プラクティスという祈りの課題をもらいました。ミッションライフ協会もキリスト、御言葉を掴んで歩いていくことができるように聖霊の神様が導いてください。 미션 라이프 교회도 이 비전을 붙잡고 나갈 수 있도록 인도하여 주옵소서. イエス様がこの教会を憐れんでくださって 예수님께서 이 교회를 붙들어 주셔서 一人一人を伝道弟子として呼んでくださって 한 사람 한 사람을 전도 제자로 ありがとうござ 불러주시고 います。 전도 제자로 불러주셔서 감사를 드립니다. レムナントたちも 렘넌트들도 それぞれの時間表の中で導いてくださることをありがとうございます。 각자의 시간표로 인도해 주실 것을 믿습니다. 私たちが多く知らなくても 우리들도 本部、講談、地域の御言葉に従って 본부와 강단과 지역의 말씀을 붙잡고 歩いていくことができるようにどうぞ神様が導いてください。 나아갈 수 있도록 인도하여 주옵소서. 自分の周りにキリストを知らない多くの人がいます。 우리 주변에는 하나님을 믿지 않는 많은 사람들이 있습니다. その方々たちの上に、罪、呪い、災いを打ち壊すイエス様を伝達することができるように神様が働いてください。 죄와 저주 속에서 멸망받고 있는 그들에게 예수 그리스도를 전할 수 있도록 인도하여 주옵소서. これからも霊と誠によって心から礼拝を捧げる信徒として私たちを導いてくださいますようにとお願いいたします。 지금 이 예배를 신령과 진정으로 드릴 수 있도록 인도하여 주옵소서. 今日休んでいる信徒の上に主をどうぞ同じ恵みと祝福が望まれますようにと心からお祈りいたします。 오늘 이곳에 함께하지 못하는 성도들에게도 동일한 은혜가 있게 하옵소서. 今から御言葉を語ってくださいます佐々木先生の上に 오늘도 말씀을 전해주실 사사기 목사님 위에 聖霊10万を万倍にも与えてくださって 성령의 충만함을 만배를 더하여 こ 주시옵시고 のミッションライフ教会に必要な御言葉を 이 미션 라이프 교회에 필요한 하나님의 先 말씀을 生の口を通して語ってくださいますように 목사님의 입술을 통하여서 전해주실 수 있도록 一人一人がその御言葉を掴んで1週間の課題を見つけて 한 사람 한 사람이 그 말씀을 붙잡고 한 주간의 과제를 붙잡고 自分の周りの方にお伝えすることができるようにどうぞ導いてくださいますように 우리 心 주변 からお祈りいた 사람들에게 します 그것을 나눌 수 있도록 인도하여 주옵소서. 今からのひととき聖霊の神様に全てお委ねいたします 지금부터 이 모든 시간을 하나님께 맡깁니다. イエス様のお名前によってお祈りいたしま 예수 す 그리스도 이름으로 기도드립니다. 아멘. ルカの福音書23章13節から32節まで佐々木健一先生が読みます24章13節から32節までです。ところでちょうどこの日弟子たちのうちの2人がエルサレムから60スタディオン余り離れたエマオという村に向かっていた。彼らはこれらの出来事すべてについて話し合っていた。話し合ったり論じ合ったりしているところにイエスご自身が近づいてきて彼らと共に歩き始められた。しかし
2人の目は遮られていて、イエスであることがわからなかった。イエスは彼らに言われた。歩きながら語り合っているその話は何のことですか。すると2人は暗い顔をして立ち止まった。そしてその一人、クレオパという人がイエスに答えた。エルサレムに滞在していながら、近頃そこで起こったことをあなただけがご存じないのですか。イエスが、どんなことですかと言われると、2人は答えた。ナザレ人イエス様のことです。この方は神と民全体の前で行いにも言葉にも力のある預言者でした。それなのに私たちの祭司長たちや議員たちはこの方を死刑にするために引き渡して十字架につけてしまいました。私たちはこの方こそイスラエルを解放する方だと望みをかけていました。実際にそればかりではありません。そのことがあってから3日目になりますが、仲間の女たちの何人かが私たちを驚かせました。彼女たちは朝早く墓に行きましたが、イエス様の体が見当たらず戻ってきました。そして自分たちは御使いたちの幻を見たと彼らはイエス様が生きておられると告げたというのです。それで仲間の何人かが墓に行ってみたのですが、まさしく彼女たちの言った通りで、あの方は見当たりませんでした。そこでイエスは彼らに言われた。ああ、愚かな者たち、心が鈍くて預言者たちの言ったことすべてを信じられない者たち。キリストは必ずそのような苦しみを受け、それからその栄光に入るはずだったのではありませんか。それからイエスはモーセがすべての預言者たちから始めて、ご自分について聖書全体に書いてあることを彼らに解き明かされた。彼らは目的の村の近くに来たが、イエスはもっと先まで行きそうなご様子であった。彼らが一緒にお泊まりください。そろそろ夕刻になりますし、日もすでに傾いておりますと言って強く勧めたので、イエスは彼らと共に泊まるため中に入られた。そして彼らと食卓に着くと、イエスはパンを取って神を褒めたたえ、裂いて彼らに渡された。すると彼らの目が開かれ、イエスだと分かったが、その姿は見えなくなった。2人は話し合った。みちみちお話しくださる間、私たちに聖書を解き明かしてくださる間、私たちの心は内で燃えていたではないか。共に賛美しましょう。新漢律3章か497番。「
心は内で燃えていたではないかというメッセージで佐々木健一先生が説教をします。先週はキリストが生きておられる命の主であることを確認しました。 저번 주에는 그리스도가 살아계신 생명의 주님이라는 것을 확인하였습니다. キリストによって私たちは命あふれるものとなります。 그리스도로 인하여 우리들은 생명이 넘치는 자녀가 되었습니다. 今日の御言葉の2人の弟子の心は熱くなりワクワクして幸せでした。 오늘의 말씀에 두 제자들의 마음은 뜨거워졌고 두근거리며 행복했습니다. それはキリストを理解したからです。 그것은 그리스도를 이해하였기 때문입니다. 今日はこのすべてのキリスト者に与えられている祝福を確認する時間としたいと思います。 오늘은 이것 모든 크리스찬에게 주어진 축복을 확인하는 시간이 되기를 원합니다. 女たちがイエス様の復活を知らされた日、 여인들이 예수님의 부활이 알려진 날, 2人の弟子がエマオという町に向かっていました。 두 명의 제자가 예루살렘에서 엠마오로 향하고 있었습니다. その1人の弟子の名前はクレオパと明らかにされています。 그 제자 중 한 명의 이름은 글로바라고 확실히 적혀 있었습니다. エルサレムからエマオまで60スタディオンほどの距離ということですが、 예루살렘에서부터 엠마오까지 60 스타디온 정도의 거리였는데 これは 11km くらいなので歩いて 2,3 時間の道のりです。 이것은 11km 정도였고 걸어서 2-3시간 정도의 거리입니다. 彼らは歩きながらその日起こったイエス様の復活について話していましたが、 그들은 걸어가면서 그 날에 있었던 예수님의 부활에 대하여 이야기하였는데 そこにイエス様が近づかれました。 그곳에 예수님이 다가가셨습니다. ちょうどキリストについて予言されたイザヤ53章を読んでいたエチオピアの宦官のところに執事ピリポが使わされたように、 정확하게 그리스도에 대하여 예언된 이사야서 53장을 읽고 있던 이디오피아의 관원이 있는 곳에 집정관 빌립보가 만났던 것처럼 復活の話をしていた2人の弟子に復活されたイエス様が近づきました。 부활에 대해서 얘기하고 있던 두 제자에게 부활하신 예수님이 그곳에 가셨던 것입니다. 神様が用意されたタイミングと状況でした。 하나님이 준비하신 적절한 시기의 정황이었습니다. しかし彼らの目は遮られていたので、この時はまだその人がイエス様だということが分かりません。 하지만 그들의 눈은 가리워져 있기 때문에 그때에 아직 그분이 예수님이라는 것을 알 수가 없었습니다. イエス様もすぐここで正体を表してもよかったんですが、 바로 예수님이 자기의 정체를 알렸어도 좋았겠지만 それだと復活したイエス様に出会ったという喜びが大きすぎて、キリストの受難と復活がどういう意味なのかを落ち着いて整理することができなかったでしょう。 그랬다면 예수님이 부활하였다는 기쁨이 너무나 커서 그리스도의 순환과 부활이 어떤 의미였는지 차분하게 정리할 수 없었을 것입니다. 後で見ますが、イエス様はこの2人の弟子が 나중에 보겠습니다만 예수님은 이 두 명의 제자가 キリストの十字架と復活について聖書を根拠として 그리스도의 십자가와 부활에 대하여 성경에 근거하여서 きちんと整理して理解することを望まれました。 제대로 정리하고 이해하시기를 원하셨습니다. そのためにあえてしばらくの間ご自身を隠してこの弟子たちとの時間を過ごされました。 그렇기 때문에 굳이 잠시 동안 자신을 감추시고 이 제자들과 시간을 보내셨습니다. イエス様が何の話をしていたのですかとお尋ねになると、 예수님이 어떤 이야기를 하고 있었는지 물어보게 되니 クレオパたちはどうしてあなたはエルサレムにいながらこの話を知らなかったのかと半ば呆れながら今まで起こったことを説明しました。 글로바는 어찌하여 예루살렘에 있으면서 이 이야기를 모르는가 하며
반 정도 어이없다고 하면서 지금까지 일어났던 일을 설명하였습니다. その内容は 그 내용은 ナザレ人イエスが行いにも言葉にも力がある預言者だったこと、 나사렛 예수가 행하셨던 일도 말씀에도 힘이 있었던 예언자이시고 そして、クレオパたちがこの方に望みをかけていたというこ 그리고 글로바 등이 그분에게 희망을 걸었던 일도 と、それなのに指導者たちが十字架にかけてイエス様を殺してしまったというこ 그랬었는데 지도자들이 십자가에 매달리시게 하였다는 것. と、ところがイエス様が復活したという知らせを聞いてそれをどう受け止めてよいのか戸惑っているということです。 그런데 예수님이 부활하셨다는 소식을 듣고 그것을 어떻게 받아들여야 하는지 당황하고 있다는 것. 彼らは今まで起こってきた事実とそして自分たちの心の状況、信仰と戸惑いを的確に、説明したと思います。 그들은 일어났던 일들과 자신들의 마음의 상태, 신앙 등 정확하게 설명했다고 생각합니다. 彼らはイエス様を信じ 그들은 예수님을 믿고 イエス様の側にいて 예수님의 편에 서서 最後までイエス様を信じるグループの中にとどまっていた弟子でしたが 마지막까지 예수님을 믿는 무리 중에 머물러 있던 제자들이었지만 今朝起こった復活の事実をまだ十分に受け止めきれていませんでした。 오늘 아침에 일어났던 부활의 사실을 아직 충분히 받아들이지 못하였습니다. そこでイエス様は彼らの復活理解を確かなものとされようと、確かなものにしようとされました。 그때 예수님은 그들이 부활에 대한 이해를 확실하게 이해하게 하려 하셨습니다. ちょっと厳しい言い方ですが、イエス様は愚かな人たち、心の鈍い人たちと言って彼らのどこに問題があるのか一番重要なところを指摘されました。 좀 심한 말투이지만 예수님은 미련한 자들이여 마음에 더디 믿는 자여 라고 말하시고 그들이 어디에 문제가 있는지 제일 중요한 것을 지적하셨습니다. キリストが苦しみを受けて栄光に入るということは 그리스도가 고통을 받으시고 영광에 임하시는 것은 聖書にも記されていたことですし 성경에도 적혀 있는 것이었고 イエス様ご自身も生前おっしゃっていたことです。 예수님 자신이 생전에 말씀하셨던 일입니다. 彼らはそれらを確かに聞いて受け入れていましたがしっかり悟ってはいませんでした。 그들은 확실히 듣고 받아들였지만 확실히 깨닫지는 못하였습니다. 彼らはこの方こそイスラエルを解放してくださると言うんですけれども 제자들은 이분이야말로 이스라엘을 해방시킬 분이다 라고 믿었습니다만 人間の常識で考えたキリストというのが強くて 인간의 상식으로 생각한 그리스도의 이미지가 강하여서 神様が用意されたキリストを理解していませんでした。 하나님이 준비하신 그리스도를 이해하지 못하였습니다. イエス様は預言者の言った全てを信じない心の鈍い人たちとおっしゃいます。 예수님은 선지자들이 말한 모든 것을 마음에 더디 믿는 자들이여 라고 말씀하셨습니다. 神の言葉を信じて受け入れているようで 하나님의 말씀을 믿고 받아들인 것 같으나 自分に合う部分だけ受け入れて 자신에게 맞는 부분만 받아들이고 常識外れの部分は信じようとしませんでした。 상식에서 벗어난 부분을 믿지 않았습니다. 私たちは福音をそのまま信じる必要があります。 우리들은 복음을 있는 그대로 믿을 필요가 있습니다. 人間的にはありえないと思えても神様のなさることは人間の考えや人間の力を超えてなされます。 인간적으로는 있을 수 없다고 생각하여도 하나님이 하시는 일은 인간의 생각이나 인간의 능력을 넘어서 하시기 때문에 ですからそのまま福音を信じればよいのです。 그렇기 때문에 있는 그대로 복음을 믿는 것이 좋습니다. 救い主キリストが虐げられ苦しむというのも理解できませんが 그리스도가 억압받고 고통을 받는 것도 이해 못하지만 神様が用意されたキリストは人々の罪と呪いと病を背負うキリストでした。
하나님이 예비하신 그리스도는 사람들의 죄와 저주와 병을 등에 지신 그리스도였습니다. 復活するというのも信じられませんが、 부활한다는 것을 믿을 수도 없지만 神様が用意されたキリストは死を打ち破って勝利され、よみがえるキリストでした。 하나님이 예비하신 그리스도는 죽음을 물리치시고 승리하시고 다시 살아나신 그리스도입니다. ペテロはこの部分で失敗しました。 베드로는 이 부분에서 실수를 하였습니다. イエス様がご自身が多くの苦しみを受けて殺され、またよみがえるとおっしゃったときに、 예수님이 자기 자신이 많은 고통을 받고 죽임을 당하고 다시 살아날 것이라고 말씀하실 때 それはとんでもないことです。そんなことが起こるはずがありませんと言ってしまう。 그것은 터무니없습니다. 그러한 일은 일어날 일이 없습니다. 라고 말해버렸는데 イエス様から下がれサタンと思いっきり怒られてしまいました。 예수님은 사탄아 물러가라 라고 심하게 꾸짖었습니다. 私たちの罪がすべて許されたこと、 우리들의 모든 죄가 용서된 것, 癒されていくこと、 치유받는 것, それからこれから福音宣教のために大きく用いられること、 그리고 앞으로 복음 선교를 위해서 크게 쓰임받는 것, 日本が神の国になることも 일본이 하나님의 나라가 되는 것도 私たちの常識を超えたことですが、 우리들의 상식을 넘어서는 것들이지만 世界福音化の約束を信じていきたいと思います。 세계 복음화의 언약을 믿고 나아가려고 생각합니다. 神様の言葉、 하나님의 말씀, 預言者の言ったすべてを信じるものとなりましょう。 하나님의 말씀, 예언자들이 말한 모든 것을 믿는 자가 되시기를 원합니다. さて、27節ですが、 여기 27절에는 イエス様は聖書からメシア、キリストはどういう存在なのかをクレオパたちに教えられました。 예수님은 성경에 있는 메시아, 그리스도가 어떤 존재인가를 글로바들에게 가르치셨습니다. モーセおよびすべての預言者から始めてと書かれていますが、 모세 및 모든 예언자로부터 최초라고 적혀 있는데 モーセというのは旧約聖書の一番最初のモーセ五書のことです。 모세라는 것은 구약 성경의 제일 처음이 모세 오경을 뜻합니다. 預言者というのは預言書のことです。 그리고 예언자라는 것은 예언서를 뜻하는 것입니다. そのように聖書全体を通してイエス様はメシアがどういうものなのか説明されました。 성경 전체를 통해서 메시아, 그리스도가 무엇인지를 예수님은 설명하셨습니다. おそらく 아마도 出エジプト記の杉越の日に子羊の血を塗って災いと奴隷状態から逃れた話が 출애굽기에 6월절에 어린 양의 피를 바르고 재앙과 노예 상태에서 벗어난 이야기나 イザヤ53章の苦難を受けるメシアの話などを語られたのでしょう。 이사야서 53장에 고난을 받을 메시아의 이야기 등을 말씀하셨겠죠. クレオパたちは夢中になってイエス様の話に引き込まれていきました。 글로바등은 열중해서 예수님의 말씀에 빠져들어갔습니다. そして十字架の受難と復活が最初から神様の計画であり完全な救いであることを悟っていきました。 그리고 십자가의 고난과 부활이 처음부터 하나님의 계획이었고 완벽한 구원이었다는 것을 깨닫게 되었습니다. エマオに着いたのですがイエス様がもっと先の町まで行こうとしていたので 엠마오에 도착하였지만 예수님이 좀 더 앞쪽의 마을까지 가시려고 하였기 때문에 もっと話を聞きたいと思っていたクレオパたちは一緒に泊まるようにとイエス様を引き止めました。 좀 더 이야기를 듣고 싶다고 생각한 글로바등은 함께 머물게 예수님을 만류하였습니다. そして夕食を食べようということでパンを裂いたときに 그리고 저녁을 먹기 위해서 빵을 떼는 순간 彼らの目が開かれて目の前の方がイエス様だということが分かりました。 그들의 눈이 밝아져서 눈앞에 계신 분이 예수님이라는 것을 알게 되었습니다. 復活されたイエス様に出会った瞬間です。 부활하신 예수님을 만나는 순간이었습니다. またここでパンを裂いたということはキリストを覚える生産式とつながります。
그리고 식사 때 빵을 떼는 것, 그것은 그리스도를 기억하는 성찬식과 연관되는 것입니다. クレオパたちはこの瞬間にキリストの十字架と復活 글로바드는 이 순간에 그리스도의 십자가와 부활, そしてパンを裂く意味も全て理解しました 그리고 빵을 떼는 의미도 모두 이해하였습니다. するとイエス様は見えなくなりました 그때 예수님은 보이지 않게 되었습니다. 彼らが十分に理解したので彼らに対するイエス様のミッションは一旦ここで終わりました 그들이 충분히 이해를 하였기 때문에 그들에 대한 예수님의 미션은 일단 끝이 났습니다. 彼らはパンを裂いた時にはっきりとイエス様のことを悟ったのですが 그들은 빵을 떼는 때 확실히 예수님에 대해서 깨달았지만 実はそれ以前から彼らは変化していました 사실은 이전부터 그들은 변화되고 있었습니다. それは32節 그것은 32절. みちみちお話になっている間もまた聖書を説明してくださった間も心が内で燃えていたということです 저희가 서로 말하되 길에서 우리에게 말씀하시고 우리에게 성경을 풀어주실 때에 우리 속에서 마음이 뜨겁지 아니하더냐라는 것입니다. 彼らは最初復活の知らせを聞いていましたがその時はまだうまく整理することができていませんでした 그들은 처음에 부활의 소식을 들었지만 잘 이해할 수가 없었습니다. 17節を見ると彼らは2人とも暗い顔をしていたと書かれています 17절을 보면 두 사람이 슬픈 빛을 띠고 머물렀었더라라고 적혀 있습니다. イエス様が復活されたのにその福音を理解できずその命の祝福を十分に受けていない状態です 예수님이 부활하셨는데 그 복음을 이해하지 못하고 그 생명의 복음을 충분히 받아들이지 못하는 상태였습니다. しかし 하지만 イエス様と話しているうちに彼らの心は燃え熱くなり輝いていきました 예수님과 이야기를 하는 중에 그들의 마음은 타들어갔고 뜨겁게 됐고 빛나게 되었습니다. それには2つの理由があります 그것에는 두 가지의 이유가 있습니다. イエス様ご自身がそばにいるということです 먼저 예수님 자신이 옆에 계시다는 사실입니다. 命の主であるキリストが共におられると私たちは生きるようになります 생명의 주님이 되시는 그리스도가 함께 계시면 우리들은 살아나게 됩니다. これはイエス様との人格的な交わりであって 이것은 예수님이 인격적인 만남이 되고 私たちが聖霊で満たされるということとつながっていきます 우리가 성령에 충만하게 되는 것과 연결되게 됩니다. また祈りの時間です 그리고 기도의 시간입니다. そして、彼らの心が熱くなったもう一つの理由は 그들의 마음이 뜨겁게 되었던 또 다른 이유는 イエス様が聖書全体からキリストについて説明されたことです 예수님이 성경 전체에서 그리스도에 대하여 설명하는 것입니다. この神の言葉である聖書を通して私たちがキリストを理解するときに私たちはキリストの命で溢れるようになります 이 하나님의 말씀인 성경을 통해서 우리들은 그리스도를 이해할 때 우리들은 그리스도의 생명이 넘치게 됩니다. これは私たちの生活で言えば御言葉に相当します 이것은 우리 생활에 적용하게 되면 말씀을 읽는 것과 마찬가지입니다. イエス様が共におられること 예수님이 함께 계시는 것, 御言葉を黙想すること 말씀을 묵상하는 것, それは私たちの心を燃やしワクワクさせ力を与えます 그것은 우리들의 마음이 뜨거워지고 두근거리게 하고 우리에게 힘을 주십니다. この日曜日の礼拝や個人で祈る時間御言葉を読む時間そういう時に私たちはクレオパたちと同じ祝福を受けていきます 이 주일에 드리는 예배나 개인의 기도하는 시간, 말씀을 읽는 시간, 이러한 시간에 우리들은 글로바든과 같은 축복을 받게 됩니다. これはお金もいりませんしすぐにできることですから 이것은 돈도 들지 않고 바로 할 수 있는 일이기 때문에 1日に5分だけでも深く祈る時間
キリストに集中する時間を持っていきましょう。 하루에 5분이라도 깊은 기도의 시간, 그리스도에 집중하는 시간을 가지시기 바랍니다. その時のポイントはキリストとか福音ということです。 그때 중요한 포인트는 그리스도와 복음입니다. 立法的に 율법적으로 人間の宗教のように聖書を読むとしたら 인간의 종교처럼 성경을 읽으려 한다면 それはワクワクした力あふれる時間ではなくて 그것은 두근거리는 힘이 넘치는 것이 아니라 かえってストレスを感じる時間になるかもしれません。 오히려 스트레스를 느끼는 시간이 될지도 모릅니다. また祈る時にも 또 기도할 때에도 この世の宗教のように自分中心で祈るような祈りであったら 이 세상의 종교처럼 자기 중심적으로 비는 기도라면 かえって疲れてしまうでしょ 오히려 피곤해 버리겠죠. う。それは祈っているようで祈っていません。 그것은 기도처럼 보이지만 기도가 아닙니다. 神中心に祈るのが祈りです。 하나님 중심으로 기도하는 것이 기도입니다. このキリストの十字架と復活が明確になっていくと、このどんな問題の中にあっても負けることがありません。 이 그리스도의 십자가의 부활이 명확하게 되어지는 것은 어떠한 문제 속에서도 질 수 없게 되는 것입니다. キリストの十字架と復活を深く理解したパウロは 그리스도의 십자가와 부활을 깊게 이해한 바울은 困難の多かった自分の宣教人生をキリストの十字架と復活になぞらえました。 역경이 많았던 자신의 선교 인생을 그리스도의 십자가와 부활에 비유하였습니다. そして多くの困難の中でも圧倒的な命の力で勝利しました。 그리고 많은 역경 속에서 압도적인 생명의 힘으로 승리하였습니다. 死の真っ只中でも力強い命の世界の中に生きるようになります。 죽음 한가운데서도 강한 생명의 세계에 사는 것처럼 됩니다. キリストはその十字架と復活によって私たちの全ての問題を解決されました。 그리스도는 그 십자가의 부활에 의하여 우리들의 모든 문제를 해결하셨습니다. 罪、 죄, 死、 죽음, 呪い、 저주, そこから来るさまざまな問題、 그것들에서 오는 여러 가지의 문제, 病から解放し、 병으로부터 해방하시고 命の中に生きるようにしてくださいました。 생명 속에서 살게 해 주셨습니다. そしてそのいただいた命によって世を生かすようにと私たちを世に使わされました。 그리고 받은 그 생명에 의해서 세상을 살리게 하시려고 우리들을 세상에 보내셨습니다. 信じられないような大きなことですけれども、これをそのまま信じたいと思います。 믿을 수 없는 아주 큰 일이지만 있는 그대로 믿으시기를 바랍니다. 預言者の言った全てを信じるものとなりましょう。 예언자가 말한 모든 것을 믿는 자가 되시기 바랍니다. 皆さんの御言葉と祈りの時間が祝福されますように。 여러분들의 말씀과 기도의 시간이 축복이 되시기를 바랍니다. 毎日のその時間を通してキリ 매일 그 시간을 통하여 ストに根ざし 그리스도에게 뿌리를 내리고 命の祝福を受け 생명의 축복을 받아 契約を確認し 계약을 확인하고 未来を見ていきます。 미래를 볼 수 있도록 キリストは今も私たちと同行して 그리스도는 지금도 우리와 함께 동행하시며 キリストを教えてくださいます。 그리스도를 가르쳐 주시고 계십니다. クレオ子たちのように 글로바들과 같이 心を燃やされて輝く皆さんでありますように。 마음이 뜨거워져 빛나는 여러분들이 되시길 바랍니다. 祈ります。 기도드리겠습니다. 神様、 하나님, キリストがよみがえられ、私たちも復活の命の祝福の中にあることを覚えます。 그리스도가 살아나시고 우리들도 부활의 생명의 축복 속에 있는 것을 기억합니다. 共におられるキリストと与えられた御言葉によって、 함께 계신 그리스도와 말씀으로 인하여 さらに十字架と復活を理解するようにしてください。 또한 십자가의 부활을 이해하게 하여 주옵소서. 私たちの心が 우리들의 마음이 キリストによって元気になるようにしてください。 그리스도로 인하여 활기 넘치게 하여 주옵소서. イエス・キリストの皆によって祈ります。 예수 그리스도 이름 받들어 기도드립니다. アーメン。
恵みの御言葉感謝いたします。共に賛美しながら献金を捧げたいと思います。新韓日3章歌162番です。新韓日3章か501番1節を賛美をして献金と派遣と祝福をこの祈りを佐々木健一牧師先生がします。Yeah.
の経済もあなたにお祈りいたします。あなたの恵み、与えられた恵みの中から献金をお捧げいたしました。それを尊く用いてくださいますように。私たちの主イエス・キリストの恵みと父なる神の愛と聖霊の親しい交わりとその働きがここに集う神の子たち一人一人の上に今週も限りなく豊かになりますように。アーメン。